హాయ్ ఫ్రెండ్స్, నేను మీ అనిత కుకింగ్ ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను చికెన్ దమ్ బిర్యానీ చేస్తున్నానండి. హైదరాబాదీ చికెన్ దమ్ బిర్యానీ చాలా బాగుంటుందండి, సూపర్గా ఉంటుంది. నేను ఇక్కడ చూపించే విధంగా చేయండి, చాలా మంచి కుదురుతుంది. ఎమ్మీగా తయారవుతుంది చికెన్ దమ్ బిర్యానీ. నేను ఇక్కడ 1 kg చికెన్ తీసుకున్నానండి. 1 kg చికెన్ తీసుకొని మంచిగా నీట్గా 3-4 టైమ్స్ కడుక్కున్నాను. అందులోకి కొద్దిగా ఉప్పు వేసుకొని 3-4 టైమ్స్ మంచిగా కడిగి పెట్టుకున్నాను. అందులోకి కారం, ఉప్పు, పసుపు, అల్లం ఎల్లిగడ్డ పేస్టు నేను ఫ్రెష్దే నూరుకున్నానండి. నాన్ వెజ్ కర్రీలా అప్పటిదప్పుడు నూరుకొని వేసుకుంటే, దంచుకొని వేసుకుంటే మంచిగా ఫ్లేవర్ అనేది బాగుంటుంది కదా, అందుకే నేను ఫ్రెష్ది వేసుకున్నాను. తర్వాత పచ్చిమిరపకాయలు వేసుకోవాలా, తర్వాత పుదీనా, కొత్తిమీర ఇవన్నీ వేసుకోవాలండి. మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే అనిత కుకింగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి, కామెంట్లో చెప్పండి రెసిపీస్ ఎలా ఉన్నాయో. పుదీనా, కొత్తిమీర వేసుకున్నాక నేను ఇక్కడ గరం మసాలా వేస్తున్నానండి. సాజీరా, లవంగ, ఇలాచీ, పట్ట, ఇక్కడ బిర్యానీ ఆకు, అనాసి పువ్వు, జాపత్రి ఇవన్నీ కూడా వేసుకోవచ్చండి. ఫ్లేవర్ బాగుంటుంది. బిర్యానీలో అవన్నీ వేస్తారు, బాగుంటుంది. అది వేసుకుంటే ఇంకా సూపర్గా ఉంటుంది. అది వేయకున్నా కానీ ఇట్లా మామూలుగా వేసుకొని చేసినా బాగుంటుందండి. తర్వాత అందులోకి చికెన్ మసాలా వేసుకున్నాను. కొద్దిగా బిర్యానీ మసాలా కూడా వేసుకోవాలా. లెమన్ పిండుకోవాలండి. నేను ఒక లెమన్ తీసుకున్నాను, ఒక నిమ్మకాయ పిండుకోవాలా. ఇప్పుడండి ఇక్కడ ఇవి ఆనియన్ అండి, సన్నగా కట్ చేసి డీప్ ఫ్రై చేసుకున్నానండి. నేను గోల్డ్ కలర్ వచ్చేదాకా డీప్ ఫ్రై చేసి పెట్టుకున్నాను. ఆనియను నేను మళ్ళీ చెప్తున్నానండి, ఇవి సన్నగా కట్ చేసి ఆయిల్లో డీప్ ఫ్రై చేసి పెట్టుకున్నానండి. గోల్డ్ కలర్ వచ్చే వరకు ఆ ఆనియన్ ఇందులోకి వేసేసుకుంటున్నాను. చికెన్లోకి వేసుకొని ఇదంతా మంచిగా కలుపుకోవాలి. నేను ఇక్కడ 1 kg చికెన్ తీసుకున్నాను కదండి. 1 kg చికెన్కి 1 kg రైస్ తీసుకుంటున్నాను. ఆనియన్, ఉల్లిగడ్డ ఒక 6 ఉల్లిగడ్డలు తీసుకున్నా. 6 ఉల్లిగడ్డలు సన్నగా కట్ చేసి డీప్ ఫ్రై గోల్డ్ కలర్ వచ్చే వరకు డీప్ ఫ్రై చేసి పెట్టుకున్నా. అవి ఇంట్లోకి వేసి కలుపుకోవాలి. ఇప్పుడు అదంతా మసాలా అంతా, ఉప్పు కారం అంతా చికెన్కి కలిపిన తర్వాత ఇంట్లో పెరిగేసుకోవాలి. మనకు సరిపోయేంత పెరిగేసుకొని చికెన్ అంతా కలుపుకోవాలి మంచిగా. ఇగోండి నేను ఇక్కడ చూపిస్తున్నాను కదా, నేను చూపించే విధంగా మొత్తం కలిపి పెట్టుకోవాలి. మొత్తం పీసెస్కి అంతా పడితేనే, ఉప్పు కారం పడితేనే మనకు తింటుంటే కూడా టేస్ట్ ఉంటుందండి, లేకపోతే సప్పసప్పగా ఉంటుంది. ఇగోండి ఒక గిన్నె తీసుకోవాలి. కలిపి పెట్టినాక ఒక గిన్నె తీసుకోవాలా. గిన్నె తీసుకొని గిన్నెకంతా ఆయిల్ అప్లై చేసుకోవాలా. కొంచెం బిర్యానీల కంటే పెద్ద గిన్నెనే ఉండాలండి, పెద్దగా ఉంటేనే అది మంచిగా వస్తుంది. అయితే ఆయిల్ అంతా అప్లై చేసుకున్నాక చికెన్లకు కూడా ఆయిల్ వేసుకోవాలి. మనం ఉప్పు కారం అవన్నీ మసాలాలు వేసుకునేటప్పుడే ఇందులోకి ఆయిల్ వేసి కలుపుకోవాలండి. నేను మర్చిపోయాను అప్పుడు, అందుకే ఇప్పుడు ఆయిల్ వేసి మళ్ళీ చికెన్ అంతా కలుపుకొని ఇప్పుడు ఈ బగోనీకి ఆయిల్ రాసుకున్నాం కదండి, ఈ చికెన్ అందులోకి వేసేసుకోవాలి. మనం ఆయిల్ రాసుకోవడం వల్ల కింద అడుగంటకుండా ఉంటుందండి, మాడకుండా ఉంటుంది. ఆయిల్ రాసుకోవాలి కంపల్సరీ, లేకపోతే మాడిపోతుంది కింద చికెను. ఇగోండి కలుపుకున్నాం కదా, ఇప్పుడు ఒక చిన్న 1 గ్లాస్ అంతా వాటర్ వేసుకోవాలి. కొంచెం గ్రేవీ మంచిగా ఉంటుందండి. మనం బిర్యానీ డైరెక్ట్ ఈ మసాలా కలుపుకొని తిన్నా కానీ చాలా బాగుంటుంది. మరి సైడ్కి వేరే కర్రీ లేకుండా ఇదే మసాలాతో తిన్నా కానీ మంచిగా ఉంటుంది. మనం కరెక్ట్ ఉప్పు కారం అవన్నీ కరెక్ట్ వేసుకుంటే. ఇక కలిపి పెట్టుకున్నాను కదండి. ఇప్పుడు స్టవ్ పైన ఇంకొక గిన్నె పెట్టుకొని అందులోకి ఆయిల్ అందులోకి నీళ్లు పెట్టుకున్నానండి. నీళ్లు పోసి గరం మసాలా, ఇప్పటిదాకా మనము కలిపేటప్పుడు చికెన్లో ఏమేమి వేసుకున్నానో ఆ గరం మసాలా అంతా వేసుకున్నానండి. వేసుకొని పచ్చిమిరపకాయలు, కొత్తిమీర, పుదీనా ఇవన్నీ వేసుకోవాలా. నేను ఇక్కడ 1 kg చికెన్కి 1 kg రైస్ తీసుకున్నానండి. ఇవి బాస్మతి రైస్ కాదు, నార్మల్ రైసే తీసుకున్నాను. రైస్ 1/2 అవర్ ముందు నానబెట్టి పెట్టుకోవాలి. 1/2 అవర్ ముందు నానబెట్టడం వల్ల బిర్యానీ అనేది మంచిగా వస్తుందండి. తర్వాత పచ్చిమిరపకాయలు, గరం మసాలా వేసినాక పచ్చిమిరపకాయలు వేసుకున్నాను. పుదీనా, కొత్తిమీర, ఉప్పు, కొద్దిగా ఆయిల్ వేయడం వల్ల కూడా అన్నం పొడి పొడలాడితే మంచిగా వస్తుందండి. తర్వాత కొద్దిగా గరం మసాలా కూడా వేసుకోవాలా. తర్వాత అల్లం ఎల్లిగడ్డ పేస్ట్ వేసుకోవాలా. వేసుకొని స్టవ్ ఆన్ చేసుకొని స్టవ్ పైన చికెన్ పెట్టుకున్నా. ఈ చికెన్ పెట్టేసిన కలిపి పెట్టుకున్నాను కదండి, ఆ చికెన్ పెట్టుకోవాలి. పెట్టుకొని ఉడకడం స్టార్ట్ అయిందండి.
ఇప్పుడు ఈ చికెన్ ఒకసారి కలుపుకోవాలి. చాలామంది ఇట్లా స్టవ్ పైన పెట్టి ఉడకబెట్టారండి, డైరెక్ట్ కలిపినాక రైస్ అనేది అందులోకి వేసేసుకుంటారు. ఇట్లా మనం ఒక్కసారి ఉడకబెట్టుకున్నాం అనుకో సగం చికెను, అప్పుడు టేస్ట్ బాగుంటుందండి. ఇప్పుడు ఈ వాటర్ కూడా మసులుతున్నాయి కదా, మనం నానబెట్టి పెట్టుకున్నాం కదండి బియ్యం, 1/2 అవర్, ఆ బియ్యం ఇంట్లోకి వేసేసుకోవాలి. వేసుకొని ఇది 70% ఉడకనియాలి. అంతలోపు చికెన్ కూడా సగం ఉడికిందండి, మొత్తం ఉడకనియద్దు, మళ్ళీ దమ్ చేసినప్పుడు మళ్ళీ రైస్తో పాటు ఉడికిపోతుంది. ఈ చికెన్ సగం ఉడికినాక ఇంట్లోకి పైన కొత్తిమీర, పుదీనా, ఈ ఉల్లిగడ్డ మనం ఫ్రై చేసి పెట్టుకున్నాం కదండి ఆనియన్, అవి పైన వేసుకోవాలి. ఇది వేయడం వల్ల మనకి అన్నం తీస్తుంటే మంచిగా మధ్య మధ్యలో వచ్చి టేస్ట్ బాగుంటుందండి. ఇగో ఇక్కడ రైస్ కూడా ఉడికిపోయిందండి, 70% ఉడికింది. ఇక మిగతాది దమ్తో పాటు ఉడికిపోతుంది చికెన్తో పాటు. ఇగోండి ఇలాంటిది ఒకటి జాలి గిన్నె తీసుకొని, జాలిది గరిటె ఉంటే తీసుకొని మొత్తం నీళ్ళన్నీ పోయినాక, వాటర్ అంతా పోయినాక చికెన్లోకి వేసేసుకోవాలి ఆ బియ్యం. ఇగోండి ఇక్కడ నేను చూపించే విధంగా వేసేసుకోవాలి. మొత్తం వేసుకొని మంచిగా నీట్గా చేసుకోవాలి అన్నం అంతా. తర్వాత అందులోకి ఆయిల్ వేసుకోవాలి. మనము కర్రీకి ఎంత ఆయిల్ పడుతుందో అంత ఆయిల్తోనే ఫస్ట్ కొంచెము చికెన్ కలిపేటప్పుడు వేసుకోవాలి. తర్వాత మనం అన్నం ఉడకబెట్టుకుంటాం కదండి, రైస్ వాటర్లో వేసినాం కదా, అప్పుడు వేసుకోవాలి. తర్వాత మళ్ళీ ఇప్పుడు లాస్ట్ పైనుంచి వేసుకోవాలి ఆయిల్ వేసుకున్నాక మళ్ళీ పుదీనా, కొత్తిమీర, ఈ ఫ్రైడ్ ఆనియన్స్ ఇవన్నీ మళ్ళీ పైనుంచి కూడా వేసుకోవాలండి. చూడ్డానికి బాగుంటుంది, టేస్ట్ కూడా, ఫ్లేవర్ అనేది అన్నంకి కూడా పడుతుంది కదా. తర్వాత కొద్దిగా నెయ్యి వేసుకున్నాను. పైన లెమన్ కూడా పిండుకోవాలండి మళ్ళీ అన్నంకి పైన కూడా. ఇది ఫుడ్ కలర్ అండి, ఫుడ్ కలర్లో కొంచెం నేను పాలు పోసి కలిపి పెట్టుకున్నాను. ఇది మీ ఇష్టం అండి, మీకు ఇష్టం లేకపోతే ఇది వేసుకోకుండా పర్వాలేదు. కుంకుమ పువ్వు కూడా వేసుకోవచ్చు అండి, కుంకుమ పువ్వు వాటర్లో కొద్దిసేపు పెట్టేస్తే కలర్ వస్తుంది కదా, అది కూడా వేసుకోవచ్చు. తర్వాత మూత గట్టిగా పెట్టేసి దానిపైన దంచుకునేది రోల్ ఉంటుంది కదండి, అది పెట్టిన తర్వాత ఒక 10 minutes హైలో పెట్టేసినానండి స్టవ్. తర్వాత ఒక 1/2 hour మీడియం చేసి మీడియం ఫ్లేమ్లో పెట్టి మొత్తం అన్నం అంతా ఉడికించుకున్నానండి. ఇగో అండి రెడీ అయిపోయింది బిర్యానీ. ఇక్కడ చూస్తున్నాను, అదే అన్నం కూడా మొత్తం ఉడికిపోయిందండి, అదే చూస్తున్నాను. ఇగో అండి చికెన్ దమ్ బిర్యానీ, హైదరాబాదీ చికెన్ దమ్ బిర్యానీ.